สวัสดีค่ะพี่น้อง มื้อนี้แม่พินจะมากินยำขนมจีนกับแม่น้อย แม่น้อยก็จะมาเก็บผักนะคะ ขึ้นหลายรอบ กินหลายรอบ เก็บอีกแล้ว เก็บให้มันปกใหม่ค่ะพี่น้อง เราต้องการให้มันขึ้นใหม่ กินมันไป มันสูงหลายก็บ่งาม ตัดออกแน่ ตัดดอกมันพี่น้อง แฟนคลับว่าตัดดอกมันแล้ว มันป่งขึ้นใหม่ งามกว่าเก่าว่าซั่น แม่นอีหลีค่ะ นี่ได้กินหลายรอบแล้วเด้อนี่ มันสูง มันเอาใส่มันเตี้ย แดดเป็นแดดนี่ เห็นบ่ อันนี้แม่น้อยตัดคือแฟนคลับว่า เป็นพุ่มขึ้นมางามแล้ว เดี๋ยวโหระพา มันก็สิขึ้นมาใหม่ มันก็สิคือกันกับผักอีตู่ ลิเอาซุมนี่ไปกินกับข้าวปุ้น แม่พินว่าสิไปไสอยู่บ่มื้อนี้ บ่ได้ไปว่ะ อยู่เฮือนเด้อ ซั่นสิเอากับแนวมาเฮ็ดข้าวปุ้น ก็เลยว่าอย่าฟ้าวเข้ามา ไปอันร้านไทยแน่ ไปซื้อผักอันขามานำซั่น บ่ มีสะตอแล้วว่าซั่น แม่พินว่า เลยว่า เออ ซั่นก็สิตัดผักอยู่หลังบ้านถ่า มันก็คุ้ม เห็นบ่พี่น้อง ซื้อมานี่ก็ได้กินคุ้มปานหยังนี่ หลายรอบแล้วเด้อค่ะ ถ่ายคลิปไว้น่ะ เอาไปให้พี่น้องเบิ่งน่ะ ลางเทื่อก็ถ่ายคลิปไว้แล้วก็ลืมลงก็มีพี่น้อง มาลง เห็นบ่ เก็บก่อนบัดนี้ เอาเป็นร่าง ทำความสะอาด มาเก็บผักยามแดดเกือบเที่ยง มันก็เหี่ยวแล้วเนาะ โอ้ย พ่อใหญ่กำลังเฮ็ด เอ้า เหี่ย พุ้นน่ะ แดดเปรี้ยงๆ เลย พ่อใหญ่เฮ็ดสวัสดิการให้แม่น้อย กรอกใบรับเงิน เพราะว่าแม่น้อยกินเงินคนตกงานแล้วกะ ทางกรมแรงงานให้แม่น้อยไปเรียนเนาะ บัดนี้ก็เลยกินเงินเรียน บัดนี้เรียนจบแล้ว 6 เดือนนะคะ ครบ 6 เดือนแล้ว ก็เลยทางกรมแรงงานก็ให้แม่น้อยกรอกเอกสาร เพื่อกินเงินคนตกงานต่อนะคะ แผนกบัญชีค่ะ พ่อใหญ่ ฝ่ายดูแล ให้เฮ็ดเองบ่เป็นดอก อีกอย่างหนึ่งน่ะ สิบ่ได้เฮ็ด บ่ได้เฮ็ดมาแต่ใด เพราะว่าเขาถือว่าเขาดูแลเฮา เขาแบบ พ่อใหญ่เพิ่นก็ความคิดของผู้เฒ่าเนาะ คันเฮาเฮ็ดเองเป็นเบิด เพิ่นก็บ่มีคุณค่าจั่งซี้นะ คือกันกับไปจองเวลาซักผ้า คันเฮาสิไปจอง เขาบอกว่าสอนเฮาดู เอากุญแจมา ข้อยสิไปจอง เฮ็ดเป็นหน้ายาก เธออิหยังก็อยากฮู้หมด บอกว่าซั่น เหมือนกันกับอัน โทรไปจองหมอ ข้อยเฮ็ดบ่เป็น คันหาบ่มีพ่อใหญ่นี่ หนักคัก ข้อยแม่ใหญ่พินยังไคเด้ เก่งกว่าแม่น้อยหลายเด้ แต่ว่าแม่น้อยนี่คือ พ่อใหญ่บ่ให้เฮ็ดเลย แต่ว่ามันก็อย่างว่าแหละเนาะ เขาก็อยากมีความสำคัญ เขาก็ต้องการแบบว่า กูก็ดูแลมึงอยู่ ประมาณนั้นนะคะ แม่น้อยสิวางให้มันสะเด็ดน้ำ พอดีแม่พินมา เดี๋ยวจักหน่อยจั่งสิลวกข้าวปุ้นจ้า ช่วงนี้เฮาก็ไปหาสู่กันบ่อยอยู่ แต่ว่าลางเทื่อก็อัดคลิป ลางเทื่อก็บ่ได้อัดคลิปนะคะพี่น้อง เปิดน้ำไว้แล้วว่าสิกินน้ำ เอาแค่นี้ก่อนจ้า ผักก็สวยงามค่ะ มีให้กินตลอดนะคะ ตัดกินหลายรอบหลายรุ่นแล้วนะจ้า กินน้ำก่อน เส้นข้าวปุ้นมีพอบ่บุ อ๋อ โอเค กำลังค้นหาเส้นข้าวปุ้น พ่อใหญ่มาบอกว่าใส่รหัสดู หัสโค้ด เวลาโทรไปเกี่ยวกับสวัสดิการเนี่ย มันต้องมีรหัสค่ะพี่น้อง โอ้ โอ้ เส้นข่อยเหี่ย สงสัยเส้นขนมจีนแม่ใหญ่น้อยจะมีแค่นี้ จะอิ่มกันเหรอ โอ้ย ตายแล้ว สิได้เบิ่งก่อนแม่ใหญ่พินมา บ่มีแล้ว บ่มีแล้ว โอ้ สิได้โทรบอกแม่ใหญ่พินซื้อเส้นข้าวปุ้นมาก่อนซั่นพี่น้อง แค่นี้ก่อนจ้า รักนะ จุ๊บจุ๊บ